계기였지 않습니까? 문 열어달라. 2. 먹을 거 다 먹었다. 배때기 불렀다. 와, 씨. 일주일 만에 왔는데? 너 뭐냐? 어? 와, 유통기한 10분도 안 가네. 눈치 보는 거 봐. 아씨. 왜, 아니, 왜 와놓고 나갈라 그래, 대체. 그거 오지 마, 그럼. 나 개의 안 가네, 진짜. 응? 응. 저럼 먹어. 이거 먹어. 이거 줄게, 내가. 이? 이거 먹고 싶잖아. 그니까, 이거 먹네. 아니, 이거 안 먹을 리가 없거든, 그거 들고 나가진다. 아니, 그거 들고 나간다고, 이제? 와, 씨. 나랑 좀만 더 있어줘. 예? 일로 와라. 5분만 나랑 더 있어줘. 그렇지. 그니까 착하야. 그러니까 일로 와. 진짜. 5분만 있어, 5분만. 5분만 있자, 5분만. 응? 5분만, 일로. 가라. 열어줄게. 가라.